హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఎలా ఉన్నారు? ఏం చేస్తున్నారు? కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోవడం అస్సలు మర్చిపోద్దు. ఈరోజు వాట్ ఐ కుక్ ఇన్ ఏ డే కైండ్ ఆఫ్ వ్లాగ్ అనమాట. ఈరోజు నేను మీకు బ్రేక్ఫాస్ట్ చూపిస్తాను, లంచ్ చూపిస్తాను. ఇలాగా సూపర్ ఈజీగా చాలా తక్కువ టైంలో మంచి మంచి రెసిపీస్ ఎలా చేసుకోవాలో ఈరోజు నేను చూపిస్తాను అనమాట. ఫస్ట్ మార్నింగ్ లేవగానే నేను మా ఉయ్యాలు ఉంది కదా, మా బెడ్రూమ్లో ఉన్న ఉయ్యాలు తీసి బాల్కనీలో పెట్టాను. ఎంత బాగా అనిపిస్తుంది తెలుసా. అక్కడ బాల్కనీలో పెట్టేస్తే ఏంటైంది, కొంచెం సేపు నేను అక్కడ కూర్చుంటున్నాను, కొంచెం ప్రపంచాన్ని చూస్తున్నట్టు అనిపిస్తుంది అనమాట. లేదంటే ఎప్పుడు చూసినా ఈ రూము ఇల్లు ఎక్కడో ఒక సామెత ఉంది, మనం ఎంత బయట తిరుగుతామో అంత బాగుంటామని చెప్పి. అది సో ట్రూ. నిన్న నాకు ఇలా కట్ అయిపోయింది. ఆ గ్యాస్ ఉంది కదా, ఆ గ్యాస్ది ఇలా జస్ట్ ఇప్పటి వరకు నేను ఆ గ్యాస్ని తుడుస్తున్నాను, అన్నీ చేస్తున్నాను. ఇరిగిపోయిన గ్యాస్ ఉంది కదా, అది జస్ట్ నేను దానికి బర్నర్ ఏంటైంది, ఆ బర్నర్ ఏంటైంది అని చూడడానికి ఇలా వంగాను. ఆ చెయ్యి పసక్కని వెళ్ళిపోయింది అనమాట. ఎంత నొప్పి వచ్చిందంటే నెక్స్ట్ లెవెల్ నొప్పి వచ్చింది. ఏంటి చెయ్యే కదా దుమ్ముకుంటున్నప్పుడు ఏం చేస్తున్నా ఏంటి, ఈ ప్లేస్ కూడా మనం ఎంత యూస్ చేసేస్తామా అన్న ఫీలింగ్ వచ్చింది. మీరు ఎప్పుడైనా అబ్జర్వ్ చేశారా? మనకి ఎక్కడ దెబ్బ తగిలింటుంది అంటే, ఇప్పుడు కాలుకో ఎక్కడికో దెబ్బ తగిలితే ఆ దెబ్బ తగిలిన వరకు మనకి తెలియదు అనమాట. ఆ ప్లేస్ మనం ఎవ్రీ మూమెంట్లో మనం యూస్ చేసేస్తూ ఉంటామని చెప్పి. సో అలా అనిపించింది. లైక్ నిన్న నేను ఒక రీల్ చూసాను అనమాట. ఎవ్రీథింగ్ ఈజ్ ఇంపార్టెంట్ అంటిల్ యూ గెట్ సిక్. వెన్ యూ గెట్ సిక్ ద ఓన్లీ థింగ్ ఇంపార్టెంట్ ఈజ్ యువర్ హెల్త్ అండ్ సి. అది మనకి ఎప్పుడో చెప్పారు, ఆరోగ్యమే మహాబలం మనిషి. సో ఈ రోజుల్లో అలాగా వెస్ట్రన్ వైపు అలా తిరిగి మనకి ఏదైనా వస్తే కొంచెం ఇంకా బాగా అనిపిస్తుంది అలాగా. సో నేను ఇక్కడ సూజీ ఉప్మా అండ్ బంగాళదుంపల కర్రీ చేస్తాను అనమాట. సూజీ ఎప్పుడు ఫ్రెష్గా ఉండాలంటే ఒక్క టిప్ ఏంటి అంటే, దాన్ని ఫ్రిడ్జ్లో పెట్టుకోండి. సూపర్గా చాలా రోజుల వరకు నీట్గా ఉంటుంది. బయట పెట్టేస్తుంది ఏంటి, చిన్న పురుగు పట్టేస్తుంది. మీరు ఎప్పుడైనా అబ్జర్వ్ చేశారా? సో ఈ కడాయిలోని నేను జస్ట్ దాన్ని ఫ్రై చేసుకుంటున్నాను అనమాట. అండ్ అన్నీ మనకి ఉప్మాకి కావాల్సినవన్నీ సో ఇలా పెట్టుకుని ఉంచుకున్నాను. సో ఈజీగా మనం చేసేసుకోవచ్చు.
అండ్ అది అయిపోయిన వెంటనే నాకు అమెజాన్ నుంచి బోల్డ్ అన్ని పార్సల్స్ వచ్చాయన్నమాట. సో వెంటనే పార్సల్స్ వస్తే నాకు ఇన్ని పార్సల్స్ వస్తాయి కదా, మా ఇంట్లో అన్నీ చేస్తాము. స్టిల్ నాకు ఒక్క పార్సల్ కూడా మనస్ఫూర్తిగా తీసుకోవడానికి అవ్వదు, ఎవరో ఒకరు తీసి ఉంచేస్తారు. సో ఇప్పుడు గ్రేట్ రిపబ్లిక్ డే సేల్ రన్ అయింది కదా, అప్పుడు నేను బోల్డ్ అని సామాన్లు కొనుక్కున్నాను. అందులో కొన్నాను ఈ గ్లాస్ జార్స్ అనమాట. అండ్ ఎన్ని జార్లున్నా తక్కువే, ఎన్ని డబ్బాలున్నా తక్కువే. మీ ఎవరికైనా ఎప్పుడైనా అనిపించిందా? మరి ఒకసారి ఏంటో అది ఓపెన్ చేయగానే ఈ గ్లాస్ జార్స్ అన్న మస్తు హ్యాపీనెస్ వస్తే. ఇది గుర్తుందా, లేజీ సూజన్ నేను జస్ట్ 88 రూపీస్ కొన్నానండి అమెజాన్లో. ఇది ఫస్ట్ నేను బ్లూ కొన్నాను 2, అవి వచ్చేసి నేను 250కి ఎంతకో కొన్నా. ఈ సేల్లోని వచ్చేసి నాకు 88 రూపీస్ పడింది అనమాట. అండ్ లాస్ట్ ఇవి వచ్చేసి గ్రీన్ లీఫీ వెజిటేబుల్స్ ఇవన్నీ పెట్టుకోవడానికి ఫ్రీజ్ ఆర్గనైజర్స్ అనమాట. బేసికల్లీ ఇవి కొన్నాను. ఇవి చిన్న దగ్గర కూడా ఉన్నాయి, చాలామంది దగ్గర ఉన్నాయి ఫ్రిడ్జ్ ఆర్గనైజర్స్ అన్నీ యూజ్ చేసేవాళ్ళు. ఇవేంటి లోపల ఒక చిన్న ప్లేట్ లాంటిది ఉంటుంది, దానివల్ల ఏంటి ఎక్స్ట్రా వాటర్ ఏదైతే ఉంటుందో అది కిందకు వచ్చి గ్రీన్ లీఫీ వెజిటేబుల్స్ ఎక్కువ రోజులు ఫ్రెష్గా ఉంటాయి అన్నమాట. అది కాన్సెప్ట్. నా కిచెన్ మొత్తం చకాచక్ చేసేయాలి, మీల్ ప్లానింగ్ అన్నీ స్టార్ట్ చేసేయాలి అనిపిస్తుంది. దానికి మోటివేటింగ్గా ఉంటుందని ఇవన్నీ కొంచెం తెచ్చుకున్నాను అనమాట. హాయ్, బ్రేక్ఫాస్ట్ అయిపోయిందా? బ్రేక్ఫాస్ట్ ఏం తిన్నారు? మెయిన్ అయితే మీరు ఆల్రెడీ చూసారు కదా, ఉప్మా అండ్ ఆలూ కర్రీ చేశాను అనమాట. సింపుల్ ఆలూ కర్రీ. నేను ఉప్మాది రెసిపీ షేర్ చేశాను కానీ ఆలూ కర్రీ షేర్ చేయలేదు, ఎందుకంటే ఇట్స్ జస్ట్ ఆనియన్, టమాటో, కొద్దిగా శనగపిండి వేసి చేసే కర్రీ అనమాట. అండ్ ఇప్పుడు మనం ఆల్రెడీ నేను సండే కదా చికెన్ మ్యారినేట్ చేసి ఉంచాను, ఉప్పు కారం లెమన్ యాడ్ చేసి. సో ఇప్పుడు మనము చేసుకుందాం చికెన్ పులావ్ అండ్ చికెన్ ఫ్రై అండ్ సాలడ్ అనమాట, లైక్ కచంబర్ లాంటిది. ఉల్లిపాయలు, టమాటా, పెరుగు వేసి చేసుకుందాం అనుకుంటున్నా. సో దానికి ఫస్ట్ మనం కట్ చేసుకుందాం ఆనియన్స్, దాని తర్వాత చేసుకుందాం సింపుల్ యమ్మీ పులావ్. రోజు సేమ్ అన్నం తిని నాకు చాలా చిరాగ్గా అనిపిస్తుంది. ఈరోజు మంచిగా పులావ్ అవన్నీ చేసుకుని తినాలనిపిస్తుంది. సో లెట్స్ గెట్ స్టార్టెడ్. సో మనము పులావ్ చేసుకోవడానికి, చికెన్ పులావ్ చేసుకోవడానికి ఒక రైస్ కుక్కర్లోని ఆయిల్ వేసుకుంటాం. మీకు పులావ్ చేయడం అలాగే వచ్చు కాబట్టి నేనేం చెప్పాలనుకోవట్లేదు. బట్ నేనేం చెప్పాలనుకుంటున్నానంటే, ఇప్పుడు ఎప్పుడైనా మీరు ఈ రైస్ కుక్కర్ కొనుక్కుంటే ఇలాంటి నాన్ స్టిక్ ప్లేట్ ఉన్నది కాకుండా, నాన్ స్టిక్ గిన్నె ఉన్నది కాకుండా స్టీల్ గిన్నె ఉన్నవి వస్తున్నాయండి, అవి కొనుక్కోండి. అవి చాలా చాలా బాగుంటాయి. నాన్ స్టిక్ చూసారా, మనం యూజ్ చేయగా ఆ నాన్ స్టిక్ కోటింగ్ అన్నది పోతుంది. అదే స్టీల్ది కొనుక్కున్నారనుకోండి చాలా బాగుంటుంది. ఇంకా మనకి తెలియకుండా కూడా ఈ నాన్ స్టిక్ది యూజ్ చేస్తున్న కోటింగ్ పోతే ఒక రకమైన భయం వేస్తుంది అనమాట. అంటే స్టీల్ది అయితే చాలా చాలా బాగుంటుంది. మా చెల్లి దగ్గర స్టీల్ ఉంది, అందులో వాళ్ళు ఇడ్లీ చేసుకుంటారు, అన్నీ చేసుకుంటారు, చాలా చాలా కంఫర్టబుల్ ఉంటుంది. ఇది గీక్ వాళ్ళది కదా, ఇది స్టార్టింగ్లో వచ్చింది అనమాట. నాకు స్టార్టింగ్లో కొన్నప్పుడు అప్పటికి స్టీల్ ఆప్షన్ రాలేదు. అండ్ రైస్ కుక్కర్లో కూడా ఎప్పుడైనా స్టీల్ ఆప్షన్ వస్తే స్టీల్ ఆప్షనే కొనుక్కోండి. నార్మల్ రైస్ కుక్కర్ ఎవ్రీడే అన్నం పెట్టుకుంటారు కదా, అది నాన్ స్టిక్ది కాకుండా. చాలామంది నన్ను అడిగారు, మీరు రైస్ కుక్కర్లో ఎందుకు అన్నం వండరు, మా ఓపెన్ గిన్నెలో ఎందుకు అన్నం వండుతారు అని చెప్పేసి. దానికి మెయిన్ రీజన్ వచ్చేసి, మా ఇంట్లో ఒక్కొక్క టైంకి అన్నం తింటారు. రైస్ కుక్కర్లో గట్టిగా వచ్చేస్తుంది, ఆ గట్టిగా వచ్చిందైతే ఎవరికి ఇష్టం ఉండదు అనమాట. అండ్ నా రైస్ది ప్లేస్ కూడా చేంజ్ చేశాను. ఆ మూల పెడుతుంటే ఎందుకో నాకు కొంచెం రైస్ నచ్చలేదన్నమాట. తీసుకొచ్చి లోపల దూర్చా. ఇవన్నీ కూడా సర్దాలండి. రేపటి నుంచి పిల్లలు కొంచెం స్కూల్కి అన్నిటికీ వెళ్తే నాకు కొంచెం టైం దొరుకుతుంది. అప్పుడు ఈ కిచెన్లోని కబోర్డ్స్ అన్నీ సర్దాలి. సామాన్లు చాలా చాలా ఎక్స్ట్రా అయిపోయాయి అనమాట. ఏవేవి ఎక్కడికి వెళ్ళాల్సిన టైం వచ్చేసింది. కొన్నిటిని డీక్లటర్ చేసి అన్నీ చేసి ఎవరికి అవసరమైన వాళ్ళకి ఇచ్చేస్తే అవుతుంది అనమాట. ఈ చికెన్ పులావు జస్ట్ నార్మల్గా కొన్ని బిర్యానీ సామాన్లు వేసుకుంటాము, దాంట్లోనే ఆనియన్స్ వేసుకుంటాం, తర్వాత పచ్చిమిరపకాయలు వేసుకుంటాం. అవన్నీ ఫ్రై అయ్యాక కొంచెం జింజర్ పీసెస్, గార్లిక్ పీసెస్ని అంటే లైట్గా కచ్చాబచ్చాగా దంచుకుని దాన్ని యాడ్ చేసుకుంటాం. అది ఫ్రై అయిన తర్వాత చికెన్ యాడ్ చేసుకుంటాం అనమాట, మ్యారినేట్ చేసిన చికెన్ని. దాని తర్వాత చికెన్ కొంచెం ఫ్రై అయిన తర్వాత అన్నం యాడ్ చేసేసుకుందాం, బియ్యం యాడ్ చేసేసుకుందాం. బియ్యం యాడ్ చేసిన తర్వాత జస్ట్ నేను సాల్ట్, ఇంకేంటి చికెన్ మసాలా, బిర్యానీ మసాలా ఎవరెస్ట్ది, అవి 2 యాడ్ చేస్తాను అంతే. నేనేం కొత్తిమీర, పుదీనా ఇవన్నీ వేయను. అవన్నీ మా ఇంట్లో అదేదో పెద్ద అలర్జీలా వస్తారనమాట. సో ఇంత సింపుల్గా ఉంటే అందరు సైలెంట్గా తింటారు, అందుకోసం. లైక్ ఎవరెస్ట్ది ఇది కొంచెం ఎక్కువే పడిపోయింది, బట్ చాలా బాగుంది. నేను కొంచెం అన్నం మెత్తగా అయిపోయింది, లైక్ ఇప్పుడుతో తెలుసు కదా, కొంచెం మెత్తగా అయిపోయింది. ఒక్క 5 నిమిషాల ముందు ఆపేస్తుంటే ఇంకా బాగుండేది అనిపించింది అనమాట. మూత పెట్టేసుకుంటే రెడీ అయిపోద్ది మన యమ్మీ
చికెన్ పులావ్ ఎగ్జాక్ట్లీ ఈ కుక్కర్లో వచ్చేసి 12 minutes టైమర్ చూపిస్తుంది అనమాట. ఎలాగా చేస్తున్నాను కదా, అది దాన్ని కొంచెం మండి స్టైల్లో చేద్దామన్న ఫీలింగ్ వచ్చింది. సో నేను ఇటుపక్క మళ్ళీ ఒక 4 ఆనియన్స్ కట్ చేశాను పల్చగా పొడుగ్గా. దీంట్లోని కొంచెం జీడిపప్పు ఫ్రై చేస్తాను, మరి ఆనియన్స్ ఫ్రై చేసుకుంటాను. అప్పుడు మనం మండీలాగా ప్లేట్లోని మన పులావ్ని అంతా వేసి దాని మీద ఒక చికెన్ ఫ్రై పీసెస్ ఒక 2 కొంచెం జీడిపప్పు కొంచెం ఫ్రైడ్ ఆనియన్స్ పెడదామని డిసైడ్ అయ్యి జీడిపప్పును వేపుతున్నాను అనమాట. జీడిపప్పు ఎప్పుడైనా కూడా మరీ ఎక్కువ రెడ్ వచ్చే వరకు ఉంచకూడదు, జస్ట్ కొంచెం గోల్డెన్ కలర్ వచ్చినప్పుడు తీస్తారంటే తీసిన తర్వాత కూడా చాలాసేపు వరకు కలర్ మారుతుంటుంది అనమాట. కొంచెం కలిపితే మంచిగా క్రిస్పీగా అవుతాయి, చాలాసేపు వరకు క్రిస్పీగా ఉంటాయి అన్నమాట. సో అయిపోయింది, ఆల్మోస్ట్ పింకిష్ కలర్లో వచ్చాయి కదా, మంచి క్వాలిటీ జీడిపప్పు కూడా మస్తు అనిపిస్తుంది అనమాట. సో ఈ కలర్ వచ్చాయి, మరి కొంచెం ఫ్రై చేద్దామని చూస్తున్నా. చేసిన తర్వాత వీటిని తీసి పక్కన గిన్నెలో పెట్టేసుకొని మనం ఆనియన్స్ ఫ్రై చేసుకుందాము. ఆనియన్స్ ఫ్రై చేయడానికి ఏదో ట్రిక్ ఉందన్నారు, నేను మర్చిపోయాను ఏం ట్రిక్కో. ఐ థింక్ ఆయిల్ మంచిగా హీట్ ఎక్కిన తర్వాతే ఈ ఆనియన్స్ వేయాలి అన్నదే ట్రిక్ అని నేను అనుకుంటున్నాను. అవునా కాదా అన్నది మీరు ఎవరైనా తెలిస్తే చెప్పండి నాకు. సో ఆనియన్స్ అనేవి వేస్తా. అండ్ ఫ్రైడ్ ఆనియన్స్ అని మనకి అమెజాన్లో దొరుకుతాయి అన్నమాట. లైక్ అవి సన్ డ్రై చేసిన డీహైడ్రేటెడ్ ఆనియన్స్, వాటిని ఫ్రై చేస్తే మరి 1 సెకండ్లో అయిపోతాయి. జస్ట్ అప్పుడు ఒడియాల్లాగా ఫ్రై చేసుకోవచ్చు, బాగుంటుంది అన్నమాట. ఆనియన్ ఫ్రై మాత్రం పులావ్లో అన్నిట్లో మస్తు టేస్ట్ ఇస్తుంది. అండ్ ఫ్రైడ్ ఆనియన్స్ అన్నవి కొంచెం స్ప్రెడ్ చేసినట్టు పెడితే అవి మెత్తగా అయిపోకుండా కొంచెం క్రిస్పీగా ఉంటాయి. అండ్ గాలి తగిలితే అవుతుంది అన్నమాట. దాని తర్వాత మనం కచంబర్ చేసుకోవడానికి మనకు కావాల్సినవన్నీ ఇక్కడ పెట్టుకుందాం. టక్కుమని ఒక క్లిప్లోనే మనం కచంబర్ చేసేసుకుందాం. ఇలా చికెన్ కూడా ఫ్రై చేయడం మొదలుపెట్టాను. అండ్ చికెన్లోని కూడా సేమ్ నేను ప్రతిసారి మీకు ఆల్రెడీ బోల్సార్లు చూపించాను. అవే మార్నింగ్ నుంచి మ్యారినేట్ చేసి ఉంచుకున్నాను. దాంట్లోని కొద్దిగా అన్ని రకాల మసాలాలు, తర్వాత కొంచెం సోయా సాస్ కొంచెం యాడ్ చేసి దాన్ని ఫ్రై చేస్తున్నాను అనమాట. అండ్ మనం పులావ్ తీయాల్సిన టైం వచ్చింది. దీన్ని ప్రెషర్ మొత్తం ఓపెన్ అయ్యాకే ఎప్పుడైనా తీయాలన్నమాట. మీరు హాస్టల్స్లో వాటిల్లో ఉంటున్నట్టయితే ఈ రైస్ కుక్కర్ అన్నది మస్తు యూస్ఫుల్ అవుతుంది. ఈ రైస్ కుక్కర్ అంటే ఇది కాదు, ఏదైనా ఒక రైస్ కుక్కర్ బాగుంటుందని నా ఫీలింగ్ అనమాట. సో పులావ్ అంతా బాగుంది కానీ కొద్దిగా మెత్తగా అయిపోయింది, నాకు అర్థమైంది. బట్ ఏం చేస్తాను చెప్పండి, మనం ఇప్పుడు చేయగలిగింది ఏం లేదు. మీద కొద్దిగా ఫ్రై చేసిన కాజు, తర్వాత ఫ్రై చేసిన ఆనియన్స్ ఇందులో యాడ్ చేసుకుని మంచిగా ప్లేటింగ్ చేసుకుందాం అనమాట. చికెన్ చూసారా పర్ఫెక్ట్గా ఉడికిందనమాట. మండి అంటే సాహిల్ ఇది కుషాల్ కోసం ఇస్తున్నాను. సో ఏం లేదు, నేను ఒక స్టీల్ కంచం తీసుకున్నాను, దాంట్లోని మన పులావ్ అన్నది స్ప్రెడ్ చేశాను. దాని మీద కొంచెం కాజు, కొంచెం ఆనియన్స్ యాడ్ చేశాను, సైడ్కి కచంబర్, చికెన్ అండ్ కొంచెం మ్యానీస్ యాడ్ చేశాను అనమాట. అండ్ పక్కన నా ఫోన్లో చూసారా నేను ఏం చూస్తున్నానో, ఇట్స్ సారాభాయ్ వర్సెస్ సారాభాయ్. దట్స్ ద వన్ షో నాకు ఎన్నిసార్లు చూసినా బోర్ కట్టదు. నాకు ఫేవరెట్ షో అనమాట. మాకు పెళ్ళైన కొత్తలో నాకు ఎంతో కొంత హిందీ వచ్చిందంటే కూడా ఆ షో వల్లే. నా పెళ్ళైన కొత్తలో అప్పుడే హిందీ ఛానళ్ళు చూడడం స్టార్ట్ చేసిన టైంలో నేను మా ఆయన కలిసి చూసిన ఒకే ఒక షో సారాభాయ్ వర్సెస్ సారాభాయ్. దాని తర్వాత మేము కొన్ని రోజులు స్పిట్స్ విలా చూసాం, తర్వాత రోడీస్ చూసాం. ఆ ఏజే డిఫరెంట్ అండి, అప్పుడు అవన్నీ నచ్చేవి, రోడీస్, స్పిట్స్ విలా ఇవన్నీ. ఇప్పుడైతే ఓ మై గాడ్ వీళ్ళు ఎందుకు ఇంత డ్రామా చేస్తున్నారు, లైఫ్ ఇంకా చాలా పెద్దది, ఇంకా బోల్డ్ ఉంటారా బాబు అన్న ఫీలింగ్ వస్తుందన్నమాట. ఇప్పుడు మరి ఇంట్రెస్ట్ లేదు. హాయ్ అండి, గుడ్ ఈవినింగ్. ఏం చేస్తున్నారు? అండ్ నేను మిమ్మల్ని కలుస్తున్నాను ఆల్మోస్ట్ 4-5 గంటల తర్వాత. తో రత్నదీప్కి వెళ్ళాను. నేను ఫోన్ కూడా తీసుకెళ్ళలేదు ఎందుకంటే ఫోన్ పట్టుకుని చేతులు బస్తు నొప్పి అయిపోతున్నాయి అనమాట. అండ్ ఇక్కడ కట్టున్నా కరెక్ట్ ఫోన్ పట్టుకున్నప్పుడు అక్కడ చాలా నొప్పి వస్తుంది, అందుకోసం ఫోన్ పట్టుకెళ్ళకుండా. మాకు విజేత పక్కనే, విజేతలో దొరకని సామాన్లు కొంచెం రత్నదీప్లో దొరుకుతాయి. అప్పుడప్పుడు ఒక రత్నదీప్కి వెళ్తే బాగా అనిపిస్తుంది నాకు. నేను మీకు చూపిస్తాను ఏమేమి తెచ్చాను అన్నది. గ్రోసరీ ఐటమ్స్ ఏం చూపిస్తామని మీలో ఎవరైనా అనుకుంటే కొంచెం యూనిక్ గ్రోసరీ ఐటమ్స్ తీసుకొచ్చా, అందుకే చూపిస్తున్నాను. ఓకేనా? సో వీటితో మంచి రెసిపీస్ మనం చేసుకొని తినబోతున్నాం అనమాట. ఫస్ట్ నేను తీసుకొచ్చాను ఈ స్ప్రింగ్ రోల్ షీట్స్. ఇవి ఇంట్లో ఉంటే మాత్రం చాలా ఈజీగా మనం స్ప్రింగ్ రోల్స్ అన్నీ చేసుకోవచ్చు, అందుకోసం తీసుకున్నా. ఫస్ట్ ఈ స్ప్రింగ్ రోల్ షీట్స్, దాని తర్వాత ఈ నాఫ్తలిన్ బాల్స్. ఇది యూనిక్ కాదులేండి. అండ్ తర్వాత అక్కడ ఒక చిన్న ఏరియా ఉంది, అక్కడ ఈ కొరియన్ నూడిల్స్ అన్ని బాగా దొరుకుతున్నాయి అనమాట. ఇది బై 1 get 1 ఫ్రీ ఉంది, బ్లూ డ్రాగన్ అనేసి. ఇది థాయ్ టోమ్ యామ్ ఫ్లేవర్ అంట. ఇది వచ్చేసి థాయ్ గ్రీన్
గ్రీన్ కర్రీ ఫ్లేవర్ అంట. ఈ రెండు బై 1 get 1 ఫ్రీ ఉంటే ఇదొకటి తీసుకున్నా. కొరియన్ నూడిల్స్ అనేవి చాలా ప్రైజీ ఉంటుంది అనమాట. లైక్ 150 ఒక ప్యాకెట్ ఉంటుంది ఇక్కడ బయట. అందుకోసం నేను అమెజాన్లో ఆర్డర్ చేస్తాను. అది 500 100 పడింది కదా దానికి. దాని తర్వాత ఇదొకటి తీసుకున్న రైస్ సేవ్ అంట, బర్మసల్లి రైస్ నూడిల్స్. చూద్దాం ఏం చేస్తామో నాకు తెలీదు దీంతో, బట్ ఇది బాగుంటుందని నాకు అనిపిస్తుంది. లెట్స్ ట్రై. తర్వాత ఇవి ఒకటి తీసుకున్నాను. ఇవి ఈ రింగ్ నూడిల్స్ ఏవైతే ఉంటాయో ఇవి కూడా చాలా బాగుంటాయని నేను విన్నాను. లెట్స్ ట్రై. కొంచెం డిఫరెంట్గా, నా వీడియోలు ఎడిట్ చేయాలంటేనే బోర్ కొట్టేస్తుంది. అండ్ బోర్డ్ మంది చూస్తూ ఉంటారు కదా, మనకు అనిపిస్తుంది అన్నమాట కొంచెం డిఫరెంట్గా. అట్లీస్ట్ రెసిపీస్లో లైఫ్లోతో డిఫరెన్స్ ఏమీ ఉండదు, ఆ సేమ్ లైఫే. అట్లీస్ట్ రెసిపీల్లో అయినా కొంచెం డిఫరెన్స్ తీసుకొస్తే చూసే వాళ్ళ మీకు, చేసిన నాకు, తినే నా నోడికి కొంచెం డిఫరెన్స్ వస్తుంది అనిపించింది. తర్వాత ఈ 2 నూడిల్స్ తీసుకున్నాము. ఇవి వచ్చేసి బాంబినోవి ప్రీమియం పాస్తా మేడ్ విత్ సూజీ అనమాట. వీట్ నూడిల్స్. ఇవి వచ్చేసి ఆ నూడిల్స్ పెన్నే అంటారు అనుకుంటున్నాను. ఇవి వచ్చేసి స్పైరల్. ఇది పెన్నే చెప్ప. ఇవి 2 తీసుకున్నాం. దాని తర్వాత సాహిల్ కోసం ఒక పాస్తా. దాని తర్వాత ఇవి వచ్చేసి వచ్చిన వెంటనే ఫ్రిడ్జ్లో పెట్టాల్సింది. ఇవి వచ్చేసి సమోసా షీట్స్ అనమాట. మనం అవి ఎలా అయితే స్ప్రింగ్ రోల్ చేయొచ్చు, ఇవి సమోసాలు. ఇందులో మొత్తం 50 షీట్స్ ఉన్నాయి. 99 రూపీస్ అండి ప్యాకెట్. బాగుంది, 99కి బాగుంది. మా ఆయన అది 200 300 ఉంటుంది అన్నారు, బట్ చూస్తే 99 ఉంది, అందుకని తీసుకున్నా. అండ్ ఒకసారి హ్యాండ్ పౌండ్ రైస్ ఎలా ఉంటుందో, ఈ బ్రౌన్ రైస్ ఎలా ఉంటుందో చూద్దామని ఇది ఒకటి తెచ్చాము. అండ్ ఇవి ఆల్పెనోస్. ఇవి వచ్చేసి ఏవో కుకుంబర్ అనమాట. మా ఆయన నవ్వారు, ఇది చేయడానికి అది 20 రూపీస్ పడుండదు, నువ్వు 100 ఇచ్చి కొంటున్నావు అనేసి. సో చూద్దాం. సో ఈ వావావి ఒక 3 ప్యాకెట్లు తీసుకున్నా. నార్మల్ ప్లెయిన్ నూడిల్స్. ఇవి చాలా చాలా ఇష్టంగా తింటారు. అక్కడ చూడండి మంచు పడుతూ ఉన్నప్పుడు అన్నిటికన్నా యమ్మీగా ఏమనిపిస్తుంది అంటే మోమోస్ అండ్ మ్యాగీ. వాళ్ళు ఇవి ఎక్కువ యూజ్ చేస్తారు రోడ్ సైడ్ స్టాల్స్ అని. ఇది చూడగానే నాకు అదే గుర్తొచ్చింది. ఢిల్లీ చుట్టుపక్కల చాలా చాలా మంచి ఏరియాలు ఉంటాయి అన్నమాట. తిరగడానికి చాలా స్కోప్ ఉంటుంది. ఇటు పక్క ఆగ్రా ఉంటుంది, ఇటు పక్క షిమ్లా ఉంటుంది, డార్జిలింగ్ కాదు అవి కల్కటా దగ్గర ఉంటుంది డార్జిలింగ్ అండ్ టాక్. ఢిల్లీ దగ్గర కూడా బోల్డ్ అండ్ ప్లేస్లు ఉంటాయండి చూడ్డానికి. సో అక్కడ అన్నమాట. అండ్ ఒక ట్యాంగ్ ఆరెంజ్ ఒకటి అండ్ మ్యాంగోది ఒకటి. అండ్ ఇవి మిల్లెట్స్. ఏ మిల్లెట్స్ అంటే ఫాక్స్టైల్ మిల్లెట్స్. నాకు తెలిసి కొర్ర బియ్యంతో పాయసం చేసి తిని చాలా రోజులు అయిపోయింది, అందుకోసం తెచ్చుకున్నా. కోర్మా క్యూబ్స్ అంట. నేను ఎప్పుడు మ్యాగీ క్యూబ్స్ చూడలేదు. ఇవి ఏం చేయాలో ఎలా చేయాలో కూడా నాకు తెలీదు. ఇందులోని మ్యాగీ క్యూబ్స్తో చాలా రెసిపీస్ చేయొచ్చు అంట. చూద్దాం ఎలా చేస్తారో ఏంటో. నేను తెచ్చిన కొన్ని సామాన్లు ఫ్రమ్ రత్నదీప్. మీకు నచ్చితే లైక్ షేర్ కమెంట్ చేయండి. ఇందులోని మీరు రెగ్యులర్గా తెచ్చేవి ఏంటి అన్నది కూడా నాతో కామెంట్ సెక్షన్లో షేర్ చేయండి. మరో వీడియోతో మళ్ళీ రేపు కలుస్తాను. అప్పటి వరకు టాటా, బాయ్ బాయ్.